พี่น้องเข้าป่าหาเก็บดอกกระเจียวค่ะ แต่ว่าสาวอิมมาผู้เดียวพี่น้อง สนุกย่างค่ะ เจอผลไม้ป่าหลายหลายพี่น้อง อดบ่ได้ค่ะ เก็บกินก็มีค่ะ ช่วงนี้กล้วยไม้ป่าหน้าแล้งกำลังบานค่ะ ก็สิมีพวกเอื้องช้างน้าว แล้วก็พวกพับพึงธาร เอื้องพวงมาลัย อย่างนี้กล้วยไม้ป่าก็บานหลายเด้อพี่น้อง เดี๋ยวมื้อนี้เข้าป่ากับสาวอิม สาวอิมสิพาไปชมทีละอย่างค่ะ มาเจอผลไม้ป่าลูกแปลกๆ พี่น้อง แต่ว่าสาวอิมเห็นฮอยกัดกินค่ะ สาวอิมก็คิดว่า เอ้า สิลองชิมเบิ่งค่ะพี่น้อง สาวอิมก็คว้ามับเข้าให้ แล้วก็สีสันเพิ่นมันก็เป็นตาแซ่บอีหลีค่ะพี่น้อง โอ้ย บ่อยากสิบรรยายรสชาติค่ะ แหลกบ่ได้เลยค่ะพี่น้อง จักสิขมจักสิฝาดค่ะ คายถิ่มนำก็บ่ทัน ลักษณะใบเพิ่นคล้ายๆ ต้นสบู่ดำค่ะพี่น้อง เป็นเถาค่ะ มาเจอต้นนี้บ่กล้ากินเลยค่ะ ยังเข็ดกับรสชาติลูกสีเหลืองๆ นั้นบ่แล้วอยู่พี่น้อง อันนี้ก็จักลูกหยังค่ะพี่น้อง สาวอิมก็บ่ได้ฮู้จักผลไม้ป่าทุกชนิดดอกค่ะ บางชนิดมันกินได้แต่สาวอิมบ่ฮู้ก็มี เพราะว่าแม่บ่เคยพากินค่ะ สาวอิมก็สิกินพวกหมากเม่านะคะ หมากเม่าตาควาย หมากเม่าตาเขียด คือสิหมากลูกต่อ หมากน้ำเต้า ไปจั่งสิแซ่บเด้อค่ะพี่น้อง ดอกกระเจียวบานก็งามงามพี่น้อง งามจนบ่อยากเก็บค่ะ จนคิดว่ามันเป็นดอกไม้พลาสติกพุ้นล่ะพี่น้อง ทูลู่ซกโลกอยู่ค่ะ นำก้อนหินค่ะพี่น้อง งามงามตาสะออนคือหยังนี่ สาวอิมมาเจอลูกสีเหลืองๆ ที่สาวอิมเคยกินอยู่ป่าครั้งก่อนนะพี่น้อง อันนี้กินได้ค่ะ สาวอิมรับประกันว่ากินได้ เพราะว่าสาวอิมกินแล้วค่ะ รสชาติเพิ่นสิมีแต่ความหวานค่ะ เนื้อทางในเพิ่นสิเป็นสีเหลืองๆ แต่ว่ามื้อนี้สาวอิมบ่อยากกินผลไม้ป่าหลายค่ะ มาผู้เดียวพี่น้อง ย้านล้มตูบฟูบอยู่แถวนี้ ยายติ๋มบ่ได้มานำ คันเทื่อแพ้ คันเทื่อมันเป็นพิษ ปะสิเมือบ่ได้ค่ะ แต่ว่าต้นนี้กินได้อีหลีค่ะ สาวอิมเคยกินมาแล้วค่ะ นี่คือต้นพับพึงป่าค่ะพี่น้อง บ้านสาวอิมเอิ้นพับพึงป่า บ่แน่ใจว่าทางอื่นเพิ่นเอิ้นว่าจั่งใดค่ะ เกิดอยู่ในโคกในป่าก็มีค่ะพี่น้อง เกิดอยู่ใกล้ๆ ลำธารแหล่งน้ำก็มีค่ะ แต่ว่าคันเกิดอยู่ในโคกต้นเพิ่นสิน้อย หัวสิน้อยค่ะ คันเพิ่นเกิดใกล้น้ำแบบซ้อนี่นะพี่น้อง หัวเพิ่นสิใหญ่ ต้นเพิ่นสิใหญ่ค่ะ อันนี้กำลังสิบานค่ะพี่น้อง เดี๋ยวสาวอิมสัญญาว่าคันเพิ่นบานสาวอิมสิกลับมาอีกค่ะ สาวอิมก็มักเบิ่งเพิ่นเด้อค่ะ เพิ่นงามค่ะ นี่คือน้ำตกวังปะเกียงค่ะ อยู่หัวนาสาวอิมค่ะ อันนี้คือช่วงฤดูฝน น้ำสิหลาก น้ำสิหลายแบบนี้ล่ะค่ะพี่น้อง คึดฮอดยายติ๋มค่ะ บัดจั่งซี้สาวอิมน่ะมาเล่นน้ำกับยายติ๋มค่ะ ช่วงหน้าฝนว่างั้น อันนี้เป็นภาพปัจจุบันค่ะ หน้าแล้ง สิเหลือแต่ลำธารแห้งขอดแบบนี้ล่ะพี่น้อง สมัยแต่ก่อนค่ะ มาหาเก็บผักหวาน มาหาเลี้ยงงัวเลี้ยงควาย ก็กินน้ำนำออกหลอกหินนี่ล่ะพี่น้อง น้ำยังใสสะอาดยังกินได้อยู่ค่ะ สาวอิมพอดีโปโลขึ้นมาค่ะ พ่ออันน้าเพิ่นเอาควายมาเลี้ยงพอดีค่ะพี่น้อง สาวอิมแต่ก่อนก็เลี้ยงควายตั้งเจ็ดโตค่ะ สาวอิมน่ะมักไปเลี้ยงควาย เพราะว่าควายมันแมบน้ำค่ะพี่น้อง เฮาก็สิได้เล่นน้ำห้วยนำพร้อมค่ะพี่น้อง สาวอิมน่ะมักเข้าป่าผู้เดียวค่ะพี่น้อง จักสาวอิมเป็นหยังค่ะ คันมากับแม่หรือว่ามากับคนอื่น เฮาผัดเป็นห่วงเพิ่นค่ะพี่น้อง คันมากับหมู่ก็สิก็ต้องคอยเอิ้นกันค่ะ คันเฮาไปผู้เดียวเฮาก็คอยย่างไปค่ะพี่น้อง เห็นดอกกระเจียวก็คอยเก็บ บ่ต้องเร่งบ่ต้องรีบค่ะ แต่ถ้าไปกับหมู่หรือว่ามีคนไปนำผัดเป็นห่วง ย้านเพิ่นหลงค่ะพี่น้อง มันห่วงกัน มันพะวักพะวงค่ะ สาวอิมลงมาฮอดเถียงแล้วค่ะพี่น้อง แม่สาวอิมบอกว่าข้าวหมด ให้สาวอิมเอาข้าวมาสีค่ะ โรงสีก็เป็นของลุงสาวอิมนี่แหละค่ะพี่น้อง บ่ได้ใช้ไฟฟ้าดอก เพิ่นใช้เครื่องรถไถค่ะพี่น้อง ก็สีเอาค่ะ เว้าพื้นสีข้าวค่ะพี่น้อง แถวบ้านนอกเฮาต่างจังหวัดเฮาก็สิเริ่มหาโรงสียากแล้วค่ะ บ้านสาวอิมก็ได้ ก็แต่ละครัวเรือนเพิ่นก็เอาโรงสีแบบว่าเขาเอิ้นหยังก็โรงสีน้อยๆ นะแม่พี่น้อง มาสีเอง สีกินเฉพาะเฮือนเพิ่นแบบนี้นะคะ อย่างลุงสาวอิมแบบนี้ ลาวก็เอาโรงสีน้อยลง กะสิสีกินในครัวเรือนนั่นแหละค่ะ แต่ว่าอ้ายน้องนั่นมาขอให้ลาวสี ลาวก็สีอยู่ค่ะพี่น้อง แล้วก็ไทบ้านก็เอามาให้สีให้ เพิ่นก็รับสีอยู่จ้ะ เม็ดข้าวก็งามๆ เด้อพี่น้อง เดี๋ยวสีข้าวแล้วแล้ว สาวอิมขอเอาข้าวไปให้แม่ก่อนค่ะพี่น้อง ฝากกดไลค์ คอมเมนต์ กดแชร์ กดติดตามสาวอิมกับยายติ๋มเด้อจ้า